និយាយមែនទែនរឿងរដ្ឋាភិបាលធ្វើរដ្ឋប្រហារទម្លាក់ខ្លួនឯងនោះនៅស្រុកសៀមបាទនៅស្រុកសៀមធ្លាប់មានម្ដងហើយក្នុងសម័យរបស់ឋានំគតិកចនដែលស្ដេចសៀនុតែតែហៅថាកចនកឆាឬស្អីនឹងបាទកាលពីឆ្នាំ1971គឺនៅចុងឆ្នាំ71ហ្នឹងឋានំដែលជានាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីការពារប្រទេសហើយនឹងរដ្ឋមន្ត្រីការបរទេសទៅទៀតបានធ្វើរដ្ឋប្រហារប្រឆាំងនឹងរដ្ឋាភិបាលខ្លួនឯងក្នុងបំណងយកលេសលុបសុភាចោលហើយប្រើច្បាប់អញ្ញាសិទ្ធិដើម្បីបង្ក្រាបកសិករនៅតំបន់ភូមិភាគអេសានរបស់ប្រទេសដែលគេនាំគ្នាបះបោរហើយមានខ្លះចូលជាមួយនឹងបកកុម្មុយនីសរដ្ឋការរដ្ឋាភិបាលសៀមមិនសូវយកចិត្តទុកដាក់ជួយដោះស្រាយជីវភាពរស់នៅរបស់ប្រជាជនក្រីក្របាទក្រោយមកថនំក៏បានតែងតាំងខ្លួនឯងជានាយករដ្ឋមន្ត្រីជាលើកទី4បាទថនំបានក្តាប់អំណាចនៅស្រុកសៀមក្រោយដល់សរិទ្ធិនរដ្ឋបានដាច់សរសៃខួរស្លាប់ប្រុសផឹកស្រាច្រើនពេកហើយក៏មានប្រពន្ធដល់ទៅជាង100នាក់ឯណោះកាលពីឆ្នាំ1963ថនំបានក្លាយទៅជានាយករដ្ឋមន្ត្រីផ្ដាច់ការរួមជាមួយនឹងកូនប្រុសវរសេនីយ៍អាចណរងហើយនឹងឪពុកក្មេករបស់ណរងគឺឧត្តមសេនីយ៍ប្រផាតចារុសធានទាំងបីធ្វើខ្លួនជាមេផ្ដាច់ការដែលប្រជាពលរដ្ឋសៀមស្អប់ជាទីបំផុតគឺនៅកាន់អំណាចបាន10ឆ្នាំពី63ដល់73នៅទីបំផុតអ្នកស្រុកក៏ធ្វើបដិវត្តគឺគេបានបះបោរឡើងកាលពីថ្ងៃទី14តុលា1973បណ្ដេញអាបីសាយក្បាល3នឹងចេញពីប្រទេសបង្ខំឲ្យរត់ទៅជ្រកកោននៅសហរដ្ឋអាមេរិកនិងសិង្ហបុរីបាទស្រុកខ្មែរយើងគង់តែដល់ថ្ងៃនឹងដែរនោះទេបើផ្ដាច់ការយូរយូរទៅអាខ្វាងអាចង្រៃខ្វាងនៅតែអាងយ៉ាងដូចសពថ្ងៃគង់តែជួបនឹងប្រជាតន់ជាពំខានប្រជាតន់គឺការដាក់ទណ្ឌកម្មដោយប្រជារាស្ត្របាទយើងដឹងថាប្រជាពលរដ្ឋខ្មែរឈ្នះក្នុងនាមរបស់សង្គ្រោះជាតិកាលពីឆ្នាំ2013បាទខែកក្កដា2013តែពួកអាចង្រៃវាបានប្លន់យកជ័យជំនះដោយប្រើរទេះតង់រត់ពេះដែកបង្ខំឲ្យមេមេគណៈបកសង្គ្រោះជាតិរត់ចូលជ្រកស្ថានទូតសហរដ្ឋអាមេរិកបាទក្នុងរឿងនេះមានគេសួរខ្ញុំថាលោកសំរាស៊ីជាពលរដ្ឋបារាំងលោកជាមនុស្សដែលមានសញ្ជាតិពីរបាទខ្មែរផងបារាំងផងតែហេតុអ្វីបានជាមិនរត់ចូលទៅជ្រកក្នុងស្ថានទូតបារាំងដែលនៅជើងស្ពានជ្រោយចង្វានោះបាទខ្ញុំមិនដែលនិយាយជាមួយលោកសំរងស៊ីផងគឺដូចមិនដឹកទៅនឹងដឹងចម្លើយបានដូច្នេះខ្ញុំសូមស្មានទៅចុះថាលោកសំរងស៊ីប្រហែលជាលោកធ្លាប់បានអានសៀវភៅពាក់ព័ន្ធនឹងប្រវត្តិរូបរបស់ទ្រង់សិរីមតៈឬក៏ធ្លាប់បានមើលកុនរឿង Killing Fields ទើបដឹងថាពួកស្ថានទូតបារាំងពុំអាចទុកចិត្តបានទាល់តែសោះបើពួកអាខ្វាងទៅប៉ាត់ស្ថានទូតទាមទារឲ្យប្រគល់សំរងស៊ីឲ្យពួកវាភិរៈធេរីឬឯកអគ្គរដ្ឋទូតបារាំងពេលនេះជាស្រីយួនបាទពេលនោះជាប្រុសទេច្បាស់ជានឹងដេញលោកសំរងស៊ីចេញមកដើម្បីសុវត្ថិភាពរបស់ពួកបារាំងស្បែកសជាមិនខានឡើយបាទកាលពីខែមេសាឆ្នាំ1975ភិរៈធេរីស្ថានទូតបារាំងបានប្រគល់ទ្រង់សិរីមតៈនឹងមន្ត្រីសាធារណរដ្ឋខ្មែរមួយចំនួនទៀតឲ្យទៅខ្មែរក្រហមដែលដឹកអ្នកទាំងនោះយកទៅបាញ់ចោលគឺបារាំងអត់ព្យាយាមជួយការពារអ្វីទាំងអស់បាទខ្ញុំមិនចង់ជេរទេព្រោះវាបានក្លាយទៅជាប្រវត្តិសាស្ត្រទៅហើយរឿងនេះខ្ញុំដឹងដោយសារថាខ្ញុំបានលេងកុនរឿង Killing Field ដែលតួប្រហែលជា10វិនាទីបាទក្តីកន្តត់ចេញមកតែបន្តិចប៉ុណ្ណឹងជានេតិហានខ្មែរក្រហមដែលទៅទទួលយកទ្រង់សិរីមតៈចេញពីស្ថានទូតបារាំងមកនោះបាទការបានដើរតួកុន Hollywood មួយប្រព្រឹត្តភ្នែកតែប៉ុណ្ណោះនឹងខ្ញុំបានចូលរួមការថតមិនដឹងជាប្រមាណ take ទេបាទលើពីនេះទៅទៀត
គឺត្រូវថតដល់ទៅ2ដងត្រូវធ្វើដំណើរពីក្រុងបាងកកទៅភូកែតដល់ទៅ2ជើងបាទម្ដងទៅដល់រថយន្តក្រុងម្ដងទៀតទៅដល់យន្តហោះព្រោះគេថាចាំបាច់ត្រូវថតថ្មីឡើងវិញដោយសារមានចោលណាក៏មិនដឹងទេមកលួចយកហ្វីលទៅគេថាអញ្ចឹងបាទពេលនោះខ្ញុំបានស្លៀកឱកាសទៅវ៉ៃហ្គុលហ្វនៅស៊ូរិនប៊ីចបាទដូច្នេះសមុទ្រនៅកោះភូកែតហ្នឹង แต่การน้องน้องมันตันระบายระบานคลายแต่เชียรีสอร์ทแต่เชียร์กันไลน์เตสจอสำคัญมุ้ยที่ระบาดเสียนอะไรได้บ่จัดตุ๊กแต่เชียร์สำนักระบาดขยำได้แต่บานเฟอร์ดำนาให้บานลุยบานกะพี่กะจะร่วมถอดก้อนหุ่นพองเอาลงในนี้จะตีมันไตรในชั้นปีปันดับเบย์ขณะปะยุนบังเกิดคือ ទទួលបាន65កៅអីគណៈបកសង្គ្រោះជាតិបាន53កៅអីក្រោយដែលអាវីស្គីខៀវកាញ៉ារិតបានចេញមុខប្រកាសលទ្ធផលជំនួសកូជូបក្រោយដែលយកកងទ័ពយករទេះតង់ទៅឡាវប៉ាត់ក្រសួងមហាផ្ទៃដែលកូជូបមានទីតាំងនៅក្នុងនោះយើងដឹងថាពួកអានរ៉ុកវាបានលួចបន្លំលទ្ធផលរបស់ឆ្នោតលើកនោះ ហើយគណៈបក្សសង្គ្រោះជាតិក៏បានបដិសេធមិនព្រមទទួល53កោអីធ្វើបែបនេះជាជ័យជំនះធំណាស់ទៅហើយព្រោះថាកាលពីអាណត្តិមុនឆ្នាំ2008នោះបក្សប្រឆាំងរួមគ្នាបានតែជាង20កោអីតែប៉ុណ្ណោះបាទក្នុងការតវ៉ាលើកនេះគណៈបក្សសង្គ្រោះជាតិបានធ្វើពហិការមានចូលសភាធ្វើឲ្យពួកអាខ្វាងប្រកាសបង្កើតរដ្ឋាភិបាល ជាឯកតោភាគីហើយការនេះក៏ជាការបំពេញលើរដ្ឋធម្មនុញ្ញរបស់ប្រទេសយ៉ាងច្បាស់ក្រឡែតព្រោះរដ្ឋាភិបាលលើកើមួយនេះជារដ្ឋាភិបាលឯកបៈទឹកលឹកមិនគ្រប់ទឹកបាទធ្វើបើមានការបង្ក្រាបបាតុកម្មយ៉ាងឃោឃៅនៅវិថីវែងស្រេងនៅកម្ពុជាហើយជាពិសេសនៅទីលានប្រជាធិបតេយ្យ កាលពីដើមឆ្នាំ2014ប្រជាពលរដ្ឋខ្មែរក៏នៅតែហ៊ានធ្វើបាតុកម្មតាមវិធីផ្សេងៗទាមទារឲ្យអាខ្វាងចុះចេញពីអំណាចនៅថ្ងៃទី10មេសា2014អាខ្វាងបានយល់ព្រមធ្វើការបោះឆ្នោតមុនកាលកំណត់5ខែគឺឲ្យលើកយកមកធ្វើនៅខែកុម្ភៈពីខែកក្កដាក៏ប៉ុន្តែខាងគណៈបក្សសង្គ្រោះជាតិ มันเตรียมการแบบนั้นคือเตรียมที่จะถือการบอชนาทจะไม่หลังวิ่งในชั้นปีปันดับพรำหรืออย่างยูนะก็นับเป็นการดาวชั้นปีปันดับประมวยแต่อาควางปฏิเสธได้ขาดจังอ้อนี่กันแต่จิกกลับไปต่อไทยคือแต่เป็นนอเดบ่ากลัวสไตล์นะบ่าคณะปะสงครามจีดรึ่งปังเมนเทนโปรปนัยบ่าทวยบ่าหนึ่งเมียนการบังโฮชีมคลาสถานการณ์อาจหนึ่งเจงมาขนมรูปเพียบเซิงปีสับไง นี่แต่ที่มาพูดคณะปะสุโรจีก็รุ่นเลยโดยกระมวลเตาไงเพราะโยลพร้อมโจสุพีถือเอารัฐบาลข้อฉบับได้ขมิ้นประเทศนาเกจังตัวสกอลนั้นคลายเตจีสลับฉบับลังวิ่งการนี้ถือเอาขมายมือจำนวนมามือจำนวนทอมแต่มาดองนำคณะเจประติดดับบรรดาสามเมดังนำคณะปะสุโรจีนี้อย่างเอ็ดสมใจมัด เพราะในทั้งไงที่มาเผยปีกากระดาปีปันดับบุญตำนางเรียหรือตำนางปะประชังบันนำคเนียสรอโจลสเพียบ่าพลิกเปียสัญญาพลิกกาเตรียมเตียเอาอ่านรัวควางโจเจนเตาพลิกเรื่องเตรียมเตียเอาบอชนาดลังเวงพลิกกรุบพลิกซับบ่าเพราะตายอดเคลียนครั้งนะจังบันประเบียวัดหนึ่งไอกระสิทธิอนุกรอเนียเนียดัลเมาจิมวยหนึ่งบนสะเจียโลกจุมเตียวเจไออดดำ จับมีเปรนุ่งมาอักควางอ๋อปีองวอในเยลออจิมวยเวียก็จับดามปลาหลบใบกรุบใบยางดำใบยกเละขังฉบับขังตุลาการขังไซต์ไซนึงมาจัดการนึงเมเมสังกรเชียดขนมกรุบปัญหาบ่ะเนนาลาองลางคลังเรื่องอันนิกจนยูนเวียก็เอายูโกงบ่เวียเวดดำจำแทะสเตอร์แต่ สลับสเตอร์เตอร์ร้อบาดได้บาดเจิงบ่าเนี่ยนาเจงมุกกาปีอธิปไตยประเทศเรื่องปรุมได้เห็นจมูกจะวายยุนบ่เวียอาควางเวจัดแจงจับบรรจุกุกเปรย์ซอตีมพอดลงมันจักกับสายงี้คลายประพันสำรังสีก็เต้าอาควางปลาอากุมเกียธาเขมาบ่มบอบบัง
เอาเราช่างไงปีประเทศบ่าโจสต็อกมันบานหายเทียนโจสต็อกโจกุกแต่มาเราหายทำไมนี่เทียบเวียกับบานเจงระเบิดจับกลมสคาแต่งยุบอาตรีดในเจ้าลูกท้ากบจีดคือเพื่อเปิดข้อประชังหนึ่งประเทศอย่างเจ๊สไดอยู่ทางอย่างเจ๊สไดไอ้เวียมันเลยยีตั้งแต่ปีสนามปีปันระเบิดไปโยมเอาเทวีเจี๊ยบป่าตังในกลมข้อเจ๊สไดระเบิดจับ คือถ้าสายตัวหนึ่งก็บาดเจ็บเว็บบาดไปจ้องเย่หรือไม่จ้องเธอไม่อะไรนี่ยังอัดเงาเลยโปรอาจจะไรนี่ยังหาเวลาเดริชานได้เว็บเมนต์ตัวมนุษย์ไอ้เจ๊กิดโดยมนุษย์เว็บกิดตาปิชเนี่ยเปรียบเต้ามันเข้าไปเรื่องลาฟองตายน์บ่าสกายจะเจาะให้หนังโกนจิมเว็บเปล่าตลอดบาดนอนจังเต้ากำศขาก็เต้าบรรจุนเต้ากุกตัวแปลงพล่องบ่าน้อยปรุงได้ยูนเนาะ แล้วจำเมื่อถ้าตาโนเมียนเรื่องเอาไว้โยมาสมได้เอาเยอะบานเมื่อทิศกวงตาเต้ลงในเนียงบ้าอารุณในเนียงกิติมิตรัยโยงตามตีพเนียงเงียบประเดิมเมียนบีบีซีประเทศรัสเซียบานบรรจุนกองตบดับเมินเนี่ยพร้อมแต่งรถเต้ตั้งโจลเวลุกประเทศเลตโตนีดังเลฮาทาลัตเวียหนึ่งประเทศเอสโตนี อัตตาสาธารณรัฐอรุณนอบรบสหภาพโซเวียตในไอ้ขนมสมบัติบาลติกยนฮอสังเกตการว่ารัสเซียมวยเครื่องก็บานเตาบังทะเลหายรัสเซียบานตอบต่อตัววิ่งคือสองสักวิ่งในบานบังปนลิกกับปัลจำบังอังเล่พร้อมแต่งเนวิกเจียงปีรอยเนี่ยนุพองบางขณะนี้องค์การโอตังกับพงแต่จูบประชุม บรรทุนนาอาทิสนาการกันดาลเนี่ยตีกรองบริษัทประเทศเบลจิกบางคำลือเปิดเมียนในเพียงคำก็พิยะโดยเกกันตระกิจขนมเจตตาสังเกตโลกเลิกที่ใบดาวมลาเอ้ยกับปัตตากลายดาวามเพียงพุทธชกสกิลโรคประพบดัตเตียตผมเคยเมียนนาเรียกการเรื่องนี้ซะตัดเตรียมพอเติบดังทานนี้คือเจือปอดเมียนคล้ายคลายบ่าประพบบีบีซีนั้นก็คล้ายคลายติด ปัจจัยกิจเตสับไงทั่วเอาเมียนกาเบ้าบินเช่าก็เหาะคะแนนเลงเป็นฝาเปียเป็นเวลเองตัวจีกาบีบ้าหนึ่งจำลองโยโลโก้หรือบีบีซีหรือบอสปีพเนียงเงียบปอดเมียนนะก็บ้านโยกเมาบากเพจบากเว็บไซต์พูดโพเป็นท่านั่นเลยอินเทอร์เน็ตหรือเฟซบุ๊กหรือยูทูบนู่นเลยดิฉันนะสตับปอดเมียนเราสตับได้ตัวเชี่ยมาค้างตุกมาค้างกรมประยับเชื้อ เอาไว้ขังเป๊กบ่าอารมณ์นี้เนี่ยมันสนับจิตติเมตรัยกาปีมันสมัยฉบับมันเลิกโยกเรื่องตัวตัวเตียนตึกนำไปสกปรกเมาจุ่มเรียบแต่รงวัวเซมเซงมันตาตุ่มงอนหรือปาริมานเขียมปลาตามองเลหรืออเมริกันผมบานโยกรงวัวแบบเมตริกคือประปันไม้ตามบรังเมาจุ่มเรียบเธอเอาสนับเต้ามันจะบ้าสักได ให้มีอย่างเทียดก็เมียนกาเขาเนี่ยหรือเวียงกาโยดังหรือบ่เนี่ยจุ่มเนียนกาเสียงเซิงแต่หนึ่งสมนัวท่าตาเยื่อกัวพักตึกประมาณลิตรประมาณเก้าครั้งมวยไทยทำไมเอาสกปรกอยู่รอมาจำลายปีเนี่ยจุ่มเนียนเรื่องนี้ดาไงนี่จำสมเลยโยปีคางประเทศบรังมาจุ่มเรียบกีธาการพักตึกมวยลิตรกันละหนึ่งคือเจตูเต๋อ แต่ปริมาณปนในอายหนึ่งมันกรุบกรอนบ่าไปพร้อมมนุษย์เยอะเวียออสมาเนี่ยคลาทอมคลาโต้ดิฉันได้ทำไปดังชิบะถ้าเราพักตึกประมาณขนมมวยไงเกี่ยวโยกตุ่มงอนคล้วนกิจเจกิโลเมนเจียพาวเด้กิจเจกิโลกุนหนึ่งสามสับมิลลิลิตรบ่านี้ประชาชนโลกในเนียงเราอายุติดเชียงหกสิบชั่งน้ำอัติฮอบ้านนี้ก็เมนตุ่มงอนเจ็ดสับกิโล เกตเราผักตึกปีป้อนมือร้อยมิลลิลิตรคือสมานึงปีลิตรดับซองตีลิตรบ่บกวลก็เล่นกีฬาฮัดปราณใบเงือกคือเคียติดพ้องเกตก็เราผักตึกจานเชียงปีลิตรดับซองตีลิตรบ่คือเป็นแถมแต่เอาเงือกแต่โฮเจนไปครวนมาโนสำหรับมนุษย์อายุเลอะปีหกสิบชั่งน้ำเกี่ยวโยกมาไปปรำมิลลิลิตรมากุ้นนั่งตุ่มงอนคลุ้นดิฉันนะแต่ช่างจำเรียบการปีมาเซลเม่งโดยเจียข้อบันเต็กเพราะ
ពុំមានកំណត់រឿងអាយុយ៉ាងទៀតការគិតជាអោនស៍ជាควอตสําหรับខ្មែរសម័យចាស់ដូចយើងពិបាកយល់បាទពិបាកយល់ណាស់ក្មេងៗអ្នកគេរស់នៅអាមេរិកហ្នឹងគេអាចយល់ច្បាស់ប៉ុន្តែចាស់ៗដែលធ្លាប់រស់នៅជាមួយនឹងបារាំងជាមួយអីហ្នឹងពិបាកយល់ បាទអញ្ចឹងទេយកតាមវិធីបារាំងដូចជាងាយយល់ជាងគឺបើមនុស្សអាយុក្រោម60ឆ្នាំហើយយកទម្ងន់ខ្លួនគុណនឹង30មីលីលីត្របានលទ្ធផលប្រមាណឲ្យផឹកតាមនឹងតែរឿងផឹកពេលព្រឹកក្រោយពីដំណេកនឹងពេលយប់មុនចូលដំណេករក្សាទុកដដែលហើយបើសិនជាចង់សម្រកទម្ងន់ក៏ឲ្យផឹកទឹកមុនពេលបាយទាំង3លើកថែមទៀតបាទ ភេរយារបស់ខ្ញុំបាទទម្ងន់46គីឡូកាត់អាយុ56មួយឆ្នាំដូច្នេះត្រូវយក30មកគុណគុណទៅបាន1,768មីលីលីត្រស្មើនឹង1លីត្រ35សង់ទីលីត្រថាមួយលីត្រកន្លះទៅចុះសម្រាប់ខ្ញុំទម្ងន់83គីឡូ6ខាំដោយសារខ្ញុំអាយុ70ឆ្នាំគេឲ្យយកមកភៃ5មីលីលីត្រមកគុណបាន2140 មីលីលីត្រស្មើនឹង2លីត្រ14សង់ទីលីត្រមិនមែន3លីត្រ70សង់ទីលីត្រដោយដែលខ្ញុំបានគណនាឃើញម្សិលមិញនោះឡើយតែដោយសារនៅបង្កអាកាសអូសអាប់បែកញើសក៏គៀររហូតនោះការផឹកបី4លីត្រក៏មិនជាបញ្ហាអ្វីទេបាទឥឡូវនេះមានអ្នកស្ដាប់ជាទីគោរពប្រាប់បានមុននេះបន្តិចខ្ញុំបានសន្ទនាជាមួយនឹងលោកថាច់ จันทีปีนอตคาโรไลนาสไลปีกำรงบรายองโกโลกมาในดังทากณะกรรมธิการกำรงนึงโยกมาสเตอร์แพลนระบอบกำรงเต้าปีเพียซาจะมวยนึงมันไตรสาลากรงโรแลนด์เราทั้งไงปุ๊บไอ้นี่ยังจูบกันนั้นยังทีมวยยังอย่ากำรงแผ่นตียังต่อจึงเมื่อเวียไอ้เทอร์บานเดให้ดีไกลนกอย่าอ้อยจะบาปยังเทอร์เดให้เบอร์อ้อยเทอร์ การตุ้มรุงยังกูน้องเวียเวียซ้อมสลอไปจะบาปกันแรงขี้น้องเตะไปข้อคอมไปยิงเตาแกมไปยิงไปเตี๋ยตรงนั้นย้ำสัวท่าตาสมนังได้ยืงต่อสมฉบับซองนึงมีอะไรคลาลูกท้ายจันทีบันปรับท่าวันนี้วัดนมไอ้มันบอกนั่งยืงอ๋อเกี้ยเฟซบอลน้องได้ทำมุกมีตัง วัดนมเงินตังบวกกวาดเงินตังแต่ให้นมมาดมจุ่มไว้นั่นนะก็มันแต่ยังกำรูยังสร้างเป็นบุญวัดนมช่วงบ้านสนาธาสำนักเป็นกูเอาจับหนึ่งทนอลไปเต้เต้าบังกาบ่าเต้าบังกาตุกเปลเกปุงรีทนอลเอาเธอทนอลทมเต้าในเปลานาควัดก็มาแบบปิดบ่า โลกท่าจันทีก็บานปรับท่าเตี้ยสำนักปัจจุบันนึงก็จิตนาลไปได้เตวานาควดหนึ่งรู้เรื่องเจ๋งหายสร้างเชื้อซูนจะบาซูนอดเชียนนั่นเลยได้ได้จับหนึ่งเปล่าทนอลมาจะพวกกุมโรงท่านหนึ่งเทอร์เอาไว้ในตรองหน้าเป็นประกอบยื่นเอาอายพิพิษาคเนบานหายก็สมรักจะกล่าวติด ดิฉันเนี่ยสมเกียรติโอกาสนี้จุ่มเรียบมาสมาชิกบริยองโกตั้งอ้อเอาบานเรียบตามนิพพองมียางเทียดกุมรงบริยองโกเจียกุมรงทมมันอาจยึงเพื่อเอาสมรักเช่นจะรูปเรียงบานโดยมนุษย์แต่บุญดำเนียนุเตเราสระกำลังเนี้ยเตียงกำลังกายกำลังตรวบหนึ่งสเตปรายาดิฉันเนี่ย ខ្ញុំសូមធ្វើដំណាងឲ្យសមាជិកបរិយអង្គទាំងអស់អំពាវនាវឲ្យលោកអ្នកនាងដែលមានសមត្ថភាពនិងលទ្ធភាពជួយលោកដៃចូលមកជួយជ្រោមជ្រែងសុបិនរបស់លោកព្រឹទ្ធាចារ្យអោកសឿមឲ្យបានសម្រេចចេញជារូបរាងក្នុងគណៈដែលពួកយើងទាំងអស់គ្នាចាស់ចាស់នៅមានជីវិតនៅឡើយនេះបាទសូមជម្រាបថានៅចុងខែមេសាឆ្នាំក្រោយនេះក្នុងឱកាសរៀបចំពិធីបុណ្យចូលឆ្នាំខ្មែរនៅឯបរិយអង្គរ ก็หนึ่งเมียนกาจูประจุมเจียมหาซ่อนในบาทระวัคกุมโรงบรายองโกดัมใบเจริญเรือคณะกรรมาธิการทำไมสำหรับดำเนินการการก่อสร้างออยดอลที่บรรจบบาทลุนเนียงเมนสตาร์พิธีกรุปรับอ่านมุนหนึ่งจุมเรียบเรียกยมสมทลายอำนาจกุญจำพวกหลกบองเลี้ยวเชยเฮียดหนึ่งกรุษา
នៅក្រុងអរ៉េនជរដ្ឋកាលីហ្វ័រនីដែលបានផ្ញើប្រាក់មកជួយវិទ្យុខ្មែរពិភពលោក50ដុល្លារនឹងធ្វើអំណោយឲ្យខ្ញុំក្នុងឱកាសទិវាកំណើត50ដុល្លារលោកប្រាប់ថាយឺតបន្តិចតែជាជាងអត់បាទជាងមិនមានសោះខ្ញុំសូមអរគុណលោកបងនិងគ្រួសារយ៉ាងជ្រាលជ្រៅដែលតែងតែជួយទ្រទ្រង់វិទ្យុយើងនិង ខ្លួនខ្ញុំបាទផ្ទាល់នឹងផងចំណេញបាទសូមអរគុណបងសូមអរគុណអរលោកនាងមានស្ដាប់ជាទីគោរពរាប់អានពីនេះពីនោះថ្ងៃនេះសូមអេវ៉ាងតែប៉ុណ្ណេះចាំស្អែកជួបគ្នាទៀតបាទ